މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. ދެން ޠަބަރީ މި ވާހަކަ ދެއްކުން ކުރިއަށް ގެންދަމުން ލިޔުއްވާފަ ވަނީ، މިކަންތައް ފެނުމުން ނަމްރޫދު ބުނެފިއޭ، އޭ އިބްރާހީމޭ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަކީ ޢިއްޒަތްވަންތަ އަދި ޤުދުރަތްތެރިކަމާ ކުޅަދުންވަންތަކަން ލިބިގެންވާ ފަރާތެކޭ. އެހެންވީމާ، ތިމަންނަ އެކަން ގަބޫލު ކުރަމޭ. ދެން އިބްރާހީމްފާނަށް ނަމްރޫދު ބުންޏޭ، އެހެންވީމާ، އެހާ ބާރުގަދަ ފަރާތަކަށް ނުވަތަ އެހާ ކުޅަދުންވަންތަ ފަރާތެއް ވާކަން ތިމަންނަ އެނގުމާ ގުޅިގެން ކަލޭގެފާނުގެ ކަލާނގެއަށް 4000 ގެރި ގުރުބާން ތިމަންނަ ކުރާނަމޭ. ދެން އިބްރާހީމްފާނު މި ވިދާޅުވަނީ، ނަމްރޫދޭ، ކަލޭ ތި ދީނުގަ ހުރެގެން ކަލޭ ކިތަންމެ ގެރިއެއް ގުރުބާން ކުރި ކަމުގަ ވެސް ކަލެއަށް އެއްވެސް ފައިދާއެއް ނެތޭ. ދެން ނަމްރޫދު މި ބުނަނީ އިބްރާހީމްފާނު އަރިހުގަ ތިމަންނައަކަށް ނެތޭ މި ދީން ދޫކޮށްލެވޭކަށް. ތިމަންނަގެ މި ޢިއްޒަތާ، ތިމަންނަގެ މުދަލާ، ތިމަންނަ ޤަދަރާ މިކަންތައްތައް ދޫކޮށްލެވޭ ވަރުގެ ފެންވަރެއްގަ ނޫނޭ ތިމަންނަ މިހިރީ. އެއީ ކުރީގަ މި ޕްރޮގްރާމްތަކުގަ މި ހުރިހާ ބޭފުޅުން ވެސް އިޝާރަތް ކުރެއްވި ފަދައިން އިސްލާމް ދީން ނޫނިއްޔާ ތެދު މަގު ގަބޫލު ނުކުރާ އެންމެ ބޮޑު ސަބަބަކީ އެއީ އެމީހެއްގެ ޖާހާ، އެމީހެއްގެ ޢިއްޒަތާ އަބުރު ގެއްލިދާނެތީ. ދުނިޔެ ބޭނުމީ. ދުނިޔެ ބޭނުމީ. އެހެން މިތަނުގަސް ހަމަ އެކަންތައް ވީ އެގޮތަށް ހަމަ ސީދާ ރަނގަޅު ބަހުން ނަމްރޫދު ބުނެފަ މި އޮންނަނީ ތިމަންނަ ތި ދީން ގަބޫލު ނުކުރެވޭނީ މިހެން ވެގެންނޭ. ތިމަންނަ އަބުރާ ޢިއްޒަތާ ތިމަންނަ މުދަލާ ހުރިހާ އެއްޗެއް ގެއްލި ހިނގާދާނެތީ. ދެން މިކަހަލަ ގޮތަކަށް ވާހަކަ ދެއްކުމުން ގޮސް ޠަބަރީ އަނެއްކާ ލިޔުއްވާފަ މިވަނީ އިބްރާހީމްގެފާނު ގައުމުގެ މީހުންނަށް ވެސް މިކަންތައް ފެނުމުން، އިބްރާހީމްގެފާނުގެ ގައުމުގެ މީހުން ވެސް އިބްރާހީމްގެފާނުގެ ކަލާނގެ ކުޅަދުންވަންތަކަމާ އެ ކަންތައްތައް ހިތަށް ވަދެ، އެކަލޭގެފާނަށް ވެސް ހަމަ ޤަދަރުކޮށް އިޙްތިރާމް ކުރަން ފެށިއޭ. ދެން މިކަހަލަ ގޮތަކަށް ޠަބަރީ މިގޮތުން ނިންމާލާފަ ވަނީ މި ވާހަކަ. އިބްރާހީމް. އާދެ، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ އިބްރާހީމްގެފާނު އަލިފާނަށް އެއްލާލެވުނު ވާހަކަ. އާދެ، މިކަމެއް ހިނގަން ދިމާވި ސަބަބަކީ ކުރިން ވެސް އިޝާރަތް ކުރެވުނު ފަދައިން ހިނގާދިޔަ މުނާޒަރާ. ދެން އޭގެ ފަހުން އެމީހުން ފަޟީޙަތް ވެދާނެތީ ވިސްނީ ކޮންމެސް އެހެން ގޮތަކުން މިކަން ނިންމާލެވޭތޯ. ނޫންނަމަ އާދައިގެ ބަހަކުން ބުނާކަމަށް ވަންޏާ ބާރުގެ ބޭނުން ކޮށްގެން މި ދެރަ ގަބޫލު ކުރާނެ ގޮތެއް އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ފަރާތްޕުޅުން ފެންނާނެ ގޮތެއް ހެދުމަށް އެމީހުން ނިންމި. އެހެންކަމުން އެކަމުގެ ބަދަލު ހިފުމަކަށް ދިޔުމަށްޓަކާ އަލިފާނަށް އެއްލާ އެކަމުގެ ޢުޤޫބާތް ދިނުމަށް ނިންމާފަ އޮތީ. އަންދާލާނެ ގޮތެއް އެމީހުން ވިސްނީ، އަލިފާނުގެ ހަމަލާއެއް ދެވިދާނެ ހެއްޔޭ، ނުދެވޭނެ ހެއްޔޭ، ކިހިނެއްހޭ ވާނީ؟ ދެން އެހެންވީމަ އެންމެން އެތަން މިތަނުން ދަރު ޖަމާކުރަން ފެށި އިބްރާހީމްގެފާނަކީ އެމީހުންގެ ކަލާނގެއަށް ކުރެވޭ ގުރުބާނަކަށް އަދި އަޅުކަންކުރާ ފަރާތަކަށް، މި މާނައަކީ އެމީހުންގެ މި އަޅުކަންކުރާ ފަރާތްތަކަށް، ބުދުތަކަށް ކުރެވޭ ހެޔޮކަމެއްކަމަށް އެމީހުން ދުށީ އިބްރާހީމްގެފާނު އަލިފާނަށް އެއްލާލުން އެއީ. އެދުވަސްވަރު މިކަން އޮތް ވަރަކީ އަންހެނަކު ބަލިވެސް އޭނަ ނަދުރު ބުނަނީ ބަލިން ގަދަވެއްޖިއްޔާ އިބްރާހީމްފާނު އަންދާލުމަށް ލަކުޑި ޖަމާ ކުރާނެ ކަމުގަ. އެހެން މިގޮތުގަ މުއްދަތެއް ލަކުޑި ޖަމާކުރުމަށް ނެގި ކަމަށް ވަނީ އިބްރާހީމްގެފާނު އަލިފާނަށް އެއްލާ ލެވުނީ އޭގެ ފަހުން. އެހެންނަމަވެސް އޭރު އެކަލޭގެފާނު އޮންނެވީ ﷲގެ ރިޢާޔަތުގެ ދަށުގަ. މާތް ﷲ ވަޙީ ކުރައްވަނީ، قلنا يا نار كوني بردا وسلاما على إبراهيم. މާނައަކީ، އޭ އަލިފާނާއޭ، ކަލޭ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މައްޗަށް ފިނި އެއްޗަކަށް ވާށޭ. މިގޮތަށް ގޮސް އެ އަލިފާން ފިނި އެއްޗަކަށް ވީމަ އެ މުޢުޖިޒާއެއް ގޮތުގަ ވެގެން ދިޔައީ. ބައެއް ރިވާޔަތުގަ ވާގޮތުން އެ ފިނި އެއްޗަކަށް ވީއިރުގަ އެ ފިނި އެއްޗަކާ އެކީގަ މި ސަލާމަން އެ އައުން އެއީ އިބްރާހީމްގެފާނުގެ ރައްކާތެރިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާނަށް ކުރެއްވި ވަރުގަދަ އަމުރެއް. އެހެންނޫނަށް ފިނިވެގެން ގޮސް އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އޭގެ ސަބަބުން ގެއްލުމެއް ވެގެން ހިނގާދާނެ. އެހެންވީމަ، މި ފިނިކަމުގެ އަސަރުވެސް ނުވާފަދަ ރައްކާތެރިކަމެއްގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ލެވުމަށްޓަކާ ﷲ އަންގަވަނީ بردا وسلاما. އެ ފިނިކަން ވެސް އެއީ ސަލާމަތްތެރި ފިނިކަމެއް ކަމުގަ ލައްވާނދޭ. އަޅުގަނޑުމެން އާއްމު އިންސާނުންގެ ހާލަތަށް ބަލާލަމާ ހިނގާ ފިނިވީމަސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އުނދަގޫވެގެން އުޅެން ޖެހޭ ފަހަރު އާދޭ. ބައެއް ފަހަރު އެއާކޯނުގަ މިހެން ތިބޭއިރުގަސް އަޅުގަނޑުމެންނަށް އޭގެ އުނދަގޫ އިޙްސާސް ކުރެވޭ. އެހެންވީމަ، އެކަހަލަ ފިންޏެއްގަ އޮންނަން ވެއްޖެއްޔާ އަދި މާބޮޑަށް އޭގެ ނުރައްކާ އިޙްސާސް ވެދާނެތީ ﷲ މި އަންގަވަނީ بردا وسلاما، މި ދެބައި އެއްކޮށް އިނގޭތޯ. އެހެންވީމަ، ކާފަރުންގެ މި ކުރި ކަންތައްތަކުގަ މަކަރުގަ ނުޖެހި ﷲ އިބްރާހީމް ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރެއްވި. މިކަމަށް އިޝާރަތް ކުރައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، لما ألقي إبراهيم في النار قال اللهم إنك في السماء واحد وأنا في الأرض واحد أعبدك. މާނައަކީ، އިބްރާހީމްގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރެއްވީ އަލިފާނަށް އެއްލާލެވުނު ހިނދުގަ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، އިބަ ރަސްކަލާނގެއަކީ އުޑުތަކުގައިވާ އެއްކައުވަންތަ ރަސްކަލާނގެ. ތިމަން ކަލޭގެފާނަކީ މި ބިންމަތީގަ ހުރި ހަމައެކަނި ފަރާތެއް އިބަ ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ. އިބަ ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ މި ބިންމަތީގަ ހުރި ހަމައެކަނި ފަރާތަކީ ތިމަން ކަލޭގެފާނެ. ދެން މި ދުޢާގެ އަސަރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މައްޗަށް އަލިފާން އެ ފިނިކުރެއްވުމާ އެ ދެއްވި މުޢުޖިޒާ އެ ދެއްވާފަވަނީ ނޫންނަމަ، އެހެން ގޮތަކަށް އަޅުގަނޑުމެން އިޝާރާތް ކުރާ ކަމަށް ވެއްޖެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލަކު އެކަލާނގެ ސަލާމަތް ކުރައްވާނެ. އެހެންވީމަ، އެ އުސޫލުގެ މަތީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރެއްވި. ދެން މި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަނދާނަށް އެބަ އާދޭ، އޭގެ ފަހުގަ ނަމްރޫދަށް ވާނީ ކިހިނެއްބާއޭ؟ އަޙްމަދު. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްވެސް ނަބީ ބޭކަލަކަށް އަދި ރަސޫލު ބޭކަލަކަށް އަނިޔާއެއް ދިނުމަށްފަހު، އެއްވެސް ޒަމާނެއްގަ އެ ބޭކަލެއްގެ ޤައުމުގެ މީހުން ﷲގެ ޢަޒާބުން ސަލާމަތްވެފައެއް ނުވޭ. އެކަން އަޅުގަނޑުމެން މީގެ ކުރީގެ އިބްރާހީމްގެފާނުގެ ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދެއްކި އެހެން ނަބީ ބޭކަލުންގެ ޤައުމުގެ މީހުންނަށް ވެގެން ދިޔަ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން އެނގޭ. ހަމަ އެހެންމެ އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށް ލުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ އަލިފާންގަނޑު ފިނިކަމެއް ކަމުގަ ލެއްވި. އަދި މިއިން އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް ވެސް އެބަ ލިބޭ. އެއީ ބައެއް ރިވާޔަތްތައް ވާގޮތުން އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށް ލެއްވުމުން ޖިބްރީލްގެފާނު ވަޑައިގެން އިބްރާހީމްގެފާނަށް ދެންނެވި ކަމަށް ވަނީ، ކަލޭގެފާނު ބޭނުންފުޅު ވަނީ ކޮން ކަމެއްތޯ؟ ޖަވާބުގަ ޖިބްރީލްގެފާނަށް އިބްރާހީމްގެފާނު ވިދާޅުވި ކަމަށް ވަނީ، ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނުގެ އަރިހުން އެއްވެސް ކަމެއް ބޭނުންވެ ވަޑައެއް ނުގަންނަވަމޭ. އަދި ﷲގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނު ބޭނުންފުޅު ވަނީ ކޮން ކަމެއްކަން އެކަލާނގެ ދެނެވޮޑިގެން ވާނެ. އެހެން މީ ވަރަށް ބޮޑު ޢިބްރަތެއް އަޅުގަނޑުމެންނަށް. މީ އެނގެނީ އިބްރާހީމްގެފާނު ﷲއަށް ކުރައްވާ އިތުބާރާ އޮންނަ ޔަޤީންކަން. ކޮންމެއަކަސް އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށްލާ އިބްރާހީމްގެފާނު އަވަހާރަކޮށްލަން އެމީހުން މަސައްކަތް ކުރި. އެހެންނަމަވެސް، އެމީހުންގެ މަސައްކަތް ކާމިޔާބެއް ނުވި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމްރޫދަށް އޭގެ ފަހުން އެކަލާނގެ ޢަޒާބާ ކުރިމަތިލާން ޖެހުނު. ﷲ އުޑުން އެކަލާނގެ ލަޝްކަރު ފޮނުއްވާ އަބަދުވެސް އެކަލާނގެ ދުޝްމަނުންނަށް. ހަމަ އެހެންމެ ނަމްރޫދަށްވެސް އެކަލާނގެ ފޮނުއްވި މާބޮޑު އެއްޗެއް ނޫން ފޮނުއްވީކީ، ކުޑަކުޑަ މެއްސެއް ކަމަށް ވަނީ ފޮނުއްވީ. އެ މެހި އޭނާގެ ނޭފަތުން ވަދެގެން ގޮސް އޭނާގެ ސިކުނޑީގަ ތަތްކޮށްލި. ދެން އެއަށްފަހުގަ އޭނަޔަށް ކިރިޔާވެސް ލުޔެއް މި ލިބެނީ އިންސާނުން އެންމެ ނިކަމެތި ކަމަށް ދެކޭ އެއްޗެއް ކަމުގަވާ ފައިވާނުން އޭނަގެ ބޮލުގަ ތެޅީމަ ކަމަށް ވަނީ އޭނަޔަށް ކުޑަވެސް ހިތްހަމަޖެހުމެއް، ކުޑަވެސް އަރާމެއް ލިބެނީ. އެގޮތަށް އޭނަގެ ގައުމުގެ މީހުން އެމީހުން ކަލެއްކަމަށް ބަލައިގެން އުޅުނު އެމީހުންގެ ކަލާނގެ މަރާލީ އެމީހުން ފައިވާނުން ތަޅާ އޭނަ ތަޅާ މެރިކަމަށް މި ރިވާޔަތްތަކުން މި އެނގެނީ. އާދެ، އަދި އަޅުގަނޑު ހިތަށް އަރާ މި އަދި ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ މި ދެންމެ އަޅުގަނޑުމެން އެއްކަލަ އިބްރާހީމްފާނު ގާތަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލްފާނު ފޮނުއްވި ވާހަކަ ބަޔާން ކުރީމަ. އެހެންނަމަވެސް އަޅުގަނޑު ބެލި ބައެއް ފޮތްތަކުގަ އެބަހުރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނުގެ ޙާލަތު ފެނިވަޑައިގެން އެކަމާ މި އަދި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ތިބޭ މަލާއިކަތުން އެކަމަށް އެކަލާނގެ ޙަޟްރަތަށް ދެންނެވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޙަޟްރަތުން ވާރޭއާ ބެހޭ މަލާއިކަތާ މި އިބްރާހީމްފާނު އަރިހަށް ފޮނުއްވި ކަމަށް. އިނގޭތޯ؟ ފޮނުއްވާފަ އެކަލޭފާނު ވަޑައިގެން ވިދާޅުވަނީ ކަލޭފާނު ބޭނުންފުޅު ކަމުގަ ވާނަމަ ތިމަންނާ އެ އަލިފާންގަނޑު ނިއްވަވާ ލައްވާފާނަމޭ. އެހިނދުގައި އެކަލޭފާނު އިބްރާހީމްފާނު ވިދާޅުވަނީ ކަލޭފާނުގެ ކިބައިން ތިމަން ކަލޭފާނު އެއްވެސް ކަމެއް ބޭނުމެއް ނޫނޭ. ދެން އެކަލޭފާނު ގާތަށް ވަޑައިގަންނަވަނީ މި ވަޔާ ބެހޭ މަލާއިކަތާ. އެކަލޭފާނު ވަޑައިގެން ވިދާޅުވަނީ ކަލޭފާނު ބޭނުންފުޅު ނަމަ ތިމަންނާ ވައިރޯޅީގެ ޒަރީޢާއިން އަލިފާންގަނޑު ނިވާލަފާނަމޭ. އެހެންނަމަވެސް އިބްރާހީމްފާނު ވިދާޅުވަނީ ކަލޭފާނުގެ ކިބައިންވެސް ތިމަންނަ ކަމެއް ބޭނުމެއް ނޫނޭ. އެހެން ވިދާޅުވެފަ އެކަލޭފާނު އިސްތަށިފުޅު އުޑާ ދިމާއަށް އުފުއްލަވާފަ އެކަލޭފާނު ދުޢާ ކުރައްވަނީ، اللهم أنت الواحد في السماء وفي الأرض، ليس في الأرض أحد يعبدك غيري. އެހެން ރިވާޔަތެއްގައި އެބައޮތް، اللهم أنت الواحد في السماء وأنت الواحد في الأرض، حسبي الله ونعم الوكيل. މި ދެ ގޮތަށް ފޮތްތަކުގަ ރިވާޔަތް ހުރި. އިނގޭތޯ؟ އެއަށްފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންމެކު އިއްޒަތްތެރި ބޭފުޅުން ވިދާޅުވިހެން އެކަލޭފާނު މައްޗަށް އެ އަލިފާނަކީ ފިނި އެއްޗެއް ކަމުގަ ލެއްވި. ދެން އޭގެ ފަހުގަ އިބްރާހީމް ކުރައްވާ ސުވާލެއް. ނަމްރޫދަށް ވެގެންދިޔައީ ކިހިނެއްތޯ؟ އޭނާ ގައުމުގެ މީހުންނަށް ވެގެންދިޔައީ ކިހިނެއްތޯ؟ ކިހިނެއްތޯ ވެގެންދިޔައީ؟ އާދެ، އޭގެ ޖަވާބުގަ އަޅުގަނޑުމެން ފޮތްތަކަށް ބަލާލާއިރު، ފޮތްތަކުގަ މިއޮންނަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފޮނުއްވީ މަދިރީގެ ތޫފާނެއް ކަމަށް. އެކަމު ސަބަބުން މުޅި ޖައްވު އެ ގިނަކަމުން މުޅި ޖައްވު އޮތީ ބެދިފަ ކަމަށް. އިނގޭތޯ؟ މާނައަކީ އުޑުގެ އެންމެ ތަންކޮޅެއް ނުފެންނަ ކަމަށް. އެ މަދިރިތައް އައިސް އެ މީހުން ކައްޓާ މަހާ ހުރިހާ އެއްޗަކާ ހުސްކޮށްލީ ކަމަށް. އެހެންނަމަވެސް އެތަނުން އެ މީހުންގެ ރަސްގެފާނު ސަލާމަތްވި ކަމަށް. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޑަކުޑަ މަދިރިއެއް މި ފޮނުވީ. އެސޮރު މި ހެދި ގޮތަކީ ނަމްރޫދުގެ ނޭފަތު ތެރެއިން ވަދެގެން ސިކުނޑިއަށް، ދެން އެ ސިކުނޑީގަ ދަތް އަޅާ މިކަހަލަ ކަންތައްތައް ކުރަން ފެއްޓި. އެ ހާލުގަ އޭނަ 400 އަހަރު ދެމިގެން ދިޔަ ކަމަށް ވަނީ. އެފަހުގަ ދެންމެ 400؟ 400 އަހަރު އިނގޭތޯ؟ އެ ހާލުގަ އޭނަ ތެޅުނު ކަމަށް ވޭ. ދެން އޭގެ ފަހުގަ އަޙްމަދު ވިދާޅުވި ގޮތަށް އޭނާ މެދު ކަންތައް ވެގެން ދިޔައީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އޭނާގެ އަޖަލު ހަލާކު ކުރެއްވި ދެއްތޯ؟ ހަލާކު ކުރެއްވި. އާދެ، މި ދެންމެ އެ ދެބޭފުޅުން އެ ވިދާޅުވި ހާދިސާއިން ވެސް ނޫނީ އެ ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ ހަގީގީ އީމާންކަމެއް ނެތްކަމުގަ ވާނަމަ، މިދެންނެވީ ހަގީގީ އަމާންކަމަކާ ހިތްހަމަޖެހުމެއް ލިބޭނީ ހަމައެކަނި އީމާންވެގެން ތިބޭ ﷲގެ އަޅުތަކުންނަށޭ. ﷲގެ ޙަޟްރަތުން. ޙަޟްރަތުން. އާދެ، އެ އީމާންކަމާ ނުލާ އެއްވެސް ކަހަލަ އަމާންކަމެއް، ހިތްހަމަޖެހުމެއް އެއްވެސް އަޅަކަށް ނުލިބޭނެކަން. އަދި އެބައެއްގެ ތެރޭގަ ފުރިހަމަ އީމާންކަމެއް ނެތްނަމަ، އެ ބަޔަކަށް އަބަދުވެސް ހިތްހަމަނުޖެހުމާ، ހާސްކަމާ، ތެޅިފޮޅުން އިހްސާސް ކުރަން ޖެހޭނެ ކަމުގަ. ކޮންމެސް އެއްކަމަކުން ހިތްހަމަ ޖެހޭއިރު، އެ ހިތްހަމަ ނުޖެހޭ އަނެއް ކަމެއް އޮންނާނެ އަބަދުވެސް. އާދެ، އާދެ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون. މި އަންޢާމް ސޫރަތުގެ 82 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އީމާންވެ ތިބެ، އެބައިމީހުންގެ އީމާންކަމުގެ ތެރެއަށް ޝިރުކުގެ ނުވަތަ އަނިޔާވެރިކަމުގެ އެކު ނުލަވާ މީހުންނޭ، އަމާންކަން ހުރީ އެބައިމީހުންނަށޭ. އަދި އެމީހުންނަކީ ތެދުމަގު ލިބިގެންވާ މީހުންނޭ. އެމަ ކަނޑައެޅިގެން މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، އެމީހުންގެ އީމާންތެރިކަން ރަނގަޅު ގޮތުގަ ސާބިތު ކުރުމަށް ފަހު، އެ އީމާންކަމުގެ ތެރެއަށް ޝިރުކާ، މީހުންނަށް އަނިޔާ ކުރުމާ، ނުބައި ކަންތައްތައް ނުވައްދާ ކަމުގަ ވާނަމަ، އެމީހުންނަކީ ﷲގެ ޙަޟްރަތުން އަމާންކަމާ، ހުރިހާ ރަނގަޅު ކަމެއް ލިބިގެންވާ ބައެކޭ. އެކަމަކު އޭގެ ތެރެއަށް އެމީހުން ނުބައި ކަންތައްތަކާ ޝިރުކާ އެއްޗެއް ވައްދާ ކަމުގަ ވާނަމަ، އެމީހުންނަކީ ﷲގެ ޙަޟްރަތުން އަމާންކަން ލިބިގެންވާ ބައެއް ނޫނޭ. ދެން މި އާޔަތާ ޖެހިގެން އޮތް އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، وتلك حجتنا آتيناها إبراهيم على قومه نرفع درجات من نشاء إن ربك حكيم عليم. އެ އާޔަތުގަ ﷲ މި އަންގަވަނީ ހުރިހާ ކަމަކީ ތިމަންރަސްކަލާނގެ ޙަޟްރަތުން އައި ދަލީލުތަކަކާ ޙުއްޖަތްތަކެއް. އެ ޙުއްޖަތަށް ތިމަންރަސްކަލާނގެ އިބްރާހީމްފާނަށް ދެއްވެވީ އެކަލޭގެފާނު ޤައުމުގެ މީހުން މައްޗަށް ހުށަހެޅުއްވުމަށޭ. ތިމަންރަސްކަލާނގެ އެދިވޮޑިގެންވާ ބަޔަކު ތިމަންރަސްކަލާނގެ ދަރަޖަ އުފުއްލަވަމޭ. ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެއީ ޙިކްމަތްވަންތަ އަދި މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ތި ހިސާބުން އަޅުގަނޑު ސުވާލެއް އުފެދޭ އިނގޭތޯ ހިތުގަ. އެއީ، ދެންމެ ޖަމީލް ތި ވިދާޅުވި ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ މި އީމާންކަމުގެ ނޫރު ލިބިފަ ހުރެފަ، ދެން މީހުންނަށް އަނިޔާ ކުރުމާ، ދެން އޭނަގެ އަމިއްލަ ކަންތައްތައް. އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ، ހަގީގީ އީމާންކަން އެމީހެއްގެ ހިތަށް ވަދެއްޖެ މީހަކަށް ތިމާ ފަދަ އެހެން އިންސާނަކަށް އެފަދަ ކަމެއް ކުރެވިދާނެތޯ؟ އެ އީމާން ވަމޭ ބުންޏަސް އެއީ އެ ވާނެތޯ އެ ހަގީގީ އީމާން؟ ހަގީގަތުގަ އެއްވެސް މޫމިނަކަށް އިނގޭތޯ، މޫމިނަކީ އޭނަގެ ފަރާތުން އޭނަގެ އަޚު އެހެން މޫމިނަކަށް އަނިޔާ ކުރާނެ މީހެއް ނޫން. އިނގޭތޯ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، المسلم من سلم المسلمون من لسانه ويده. ފުރިހަމަ މުސްލިމަކީ އެމީހެއްގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ސަލާމަތްވެގެންވާ މީހާ. އެހެންވީމަ، މުސްލިމަކު ވެސް އަދި މޫމިނަކު، އަދި މުސްލިމަކަށްވުރެ މޫމިނުގެ ކަންތައްތައް މާ ބޮޑުވާނެ އިނގޭތޯ، އެމީހުންގެ އީމާންކަމާ، އެމީހުންގެ ތަޤްވާވެރިކަމާ މި ހުރިހާ ކަމެއް ވެސް ބޮޑުވާނެ. އެހެން އެފަދަ އެއްވެސް މީހެއްގެ ފަރާތުން އެހެން މީހަކަށް އިނގޭތޯ، އެއްވެސް އަނިޔާއެއް އަދި ގޯނާއެއް ވެސް އިހާނަތްތެރިކަމެއް ވެސް ނުލިބޭނެ. އެހެން މޫމިނަކަށް ވެއްޖިއްޔާ ނޫނީ މުސްލިމަކަށް ވެއްޖިއްޔާ އެމީހަކު ވާނީ ދެން ތިބި މީހުންނަށް އަމާންކަން ލިބިގެންވާ މީހަކަށް. ދެން އަލްއުސްތާޛު މޫސާ އަންވަރު. ދެން އަޅުގަނޑު ބަލާލާނީ އިބްރާހީމްފާނަށް އީމާންވި މީހުންނަށް. އާދެ، އެކަލޭފާނަށް އަލިފާނުން ސަލާމަތްވެވަޑައިގަތުމާ ގުޅިގެން އެކަލޭފާނަށް ވަރަށް ގިނަ މީހުން އީމާންވެގެން ދިޔަ. ތަނުން އަޅުގަނޑުމެންނަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ އިބްރާހީމްފާނުގެ އަޚް ހާރާންގެ ދަރިކަލުން ލޫޠުގެފާނާ، އަދި އެކަލޭފާނުގެ އަޚް ނާޚޫރު ބިން ތާޚޫރު ނުވަތަ ތާރިޚް އާ، އަދި މި އަބޫ ރަބުޤާޔާ، މި ޔަޢުޤޫބުފާނުގެ ދެ އަނބިކަނބަލުން ކަމުގަވާ އަބޫ ލައްޔާޔާ އަބޫ ރަޙީލް ކިޔޭ ބޭކަނބަލަކު ވެސް އެކަލޭފާނަށް އީމާންވެވަޑައިގެންނެވި. އަދި ހަމަ އޭގެ ތެރޭގަ މި އިބްރާހީމްފާނުގެ އަނބިކަނބަލުން އަދި އެކަލޭފާނުގެ މި ބޮޑުބޭބެގެ ދަރިކަނބަލުން ސާރާ ވެސް އެކަލޭފާނަށް އީމާންވެވަޑައިގެންނެވި. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން އެކަލޭފާނަށް އީމާންވި މީހުންގެ ތެރޭގަ މި ޙައްރާންގެ ރަސްގެފާނުގެ ދަރިކަނބަލުން ވެސް ހިމެނިވަޑައިގަންނަވާ. އެއަށްފަހުގަ އިބްރާހީމްފާނު އެކަލޭފާނުގެ ހިޖުރައިގެ ދަތުރުފުޅު ފެއްޓެވި. އެކަމަށް އިޝާރާތްކުރާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޢަންކަބޫތު ސޫރަތުގެ 29 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮތީ، فآمن له لوط وقال إني مهاجر إلى ربي إنه هو العزيز الحكيم. ކުރިން އަޅުގަނޑު ދެންނެވިހެން، އެކަލޭފާނު ހިޖުރައިގެ ދަތުރު ފެއްޓެވުމަށްފަހު، އެކަލޭފާނު ޝާމްކަރައަށް ވެސް ވަޑައިގެންނެވި. އަދި އެއަށްފަހު އެކަލޭފާނު މިޞްރަށް ވަޑައިގެންނެވި. އިނގޭތޯ؟ މިޞްރުގެ ޙާލަތަށް އަޅުގަނޑު ބަލާލާއިރު، މިޞްރުގެ އެކަލޭފާނު މިޞްރަށް ވެދެވަޑައިގެންނެވި ދުވަސްވަރަކީ ހޮކްސޫސުގެ ދުވަސްވަރު. މިޞްރުގަ ވެރިކަން ކުރަމުން ދިޔަ ހޮކްސޫސުން. އޭނަގެ ނަމެއް ގޮތުގަ ނުވަތަ މިޞްރުގަ އޭރު ހުރި ރަސްގެފާނު ނަމެއް ގޮތުގަ މިވަނީ ސިންނާން ބިން ޢުލްވާން. އަދި ބައެއް ފޮތްތަކުގަ އޭނަ ހުރޭ ޠޫލީސްގެ ނަމުން ވެސް މުޚާޠަބު ކުރެވިފަ. ދެން އެ ރަށުން ނުވަތަ އެ މިޞްރުން މި މިޞްރުގެ ފިރުޢައުނު އެކަލޭފާނަށް، އެކަލޭފާނު އަނބިކަނބަލުން ސާރާޔަށް އަންހެން ޖާރިޔާއަކު ހަދިޔާ ކުރެއްވި. އެ ޖާރިޔާ އަނބިކަނބަލުގެ ފަރާތުން މި އިބްރާހީމްފާނަށް އިސްމާޢީލްގެފާނު ލިބިވަޑައިގަތީ. އިބްރާހީމް. އަޅުގަނޑު، މޫސާ، އިތުރުކޮށްލުމުގެ ގޮތުން މިޞްރުގެ ދަތުރުފުޅަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ބަލާލަން އެބަޖެހޭ. ދެން އަސްލުގަ މިޞްރަށް އިބްރާހީމްގެފާނު ވަޑައިގަންނަވަން މި ޖެހިވަޑައިގަތީ އެ އުޅުއްވި ބިން، އެތަނުގަ މި ބަނޑުހައި ހޫނުކަމެއް ފެށުމާ ގުޅިގެން. އެ ބަނޑުހައި ހޫނުކަމާ ގުޅިގެން އިބްރާހީމްގެފާނު ޝާމްކަރައަށް ވަޑައިގަންނަވަނީ، ޝާމްކަރައާ ފަލަސްޠީނުގަ އެކުގަ އޭރުގަ އެޒަމާނުގަ މި ޝާމިލްވެފަ އޮންނާތީ، އެތަނުން ދަތުރުފުޅު އެހިސާބުން ނިންމާ ނުލައްވާ އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ މިޞްރަށް. ދެން ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަ ހުރޭ އިބްރާހީމްގެފާނަކީ އަބަދުވެސް މިހެން ދަތުރުފުޅު ކުރެއްވުމުގަ އުޅުއްވި ބޭފުޅެއްގެ ގޮތުގަ. ދެން މި ދަތުރުގަ އަނބިކަނބަލުން ސާރާ އަރިހުގަ ގެންދެވި. ދެން ސާރާއާ ބެހޭ ގޮތުން ރިވާޔަތްތަކުގަ އަންނަނީ މީ ވަރަށް ރީތި ބޭކަނބަލެއްކަމުގަ. ދެން މި ވާހަކަ މިޞްރުގަ އޭރުގަ ހުންނެވި ރަސްގެފާނަށް ކޮންމެސް މީހަކު ކިޔާދިނީ މީ ސާރާގެ ރީތިކަމުގެ ވާހަކަ. މީ ރަސްގެފާނަކީ ވަރަށް ޖައްބާރު ރަސްކަލެއް ކަމަށް ވަނީ. ޢަމާލިޤުންގެ ރަސްކަލެކޭ އޭނާގެ ނަމަކީ. ދެންމެ މޫސާ އަންވަރު އިޝާރަތް ކުރެއްވި ފަދައިން ސިންނާން ބުން ޢަލްވާން ކަމަށް ވަނީ. މި ނުލަފާ ޖައްބާރުގެ އާދަޔަކީ، މީހެއްގެ ގާތުގަ ރީތި އަންހެނަކު އިންކަން އެނގިއްޖިއްޔާ، އެ އަންހެނަކު ގަދަކަމުން ވެސް ފޭރިގަނެގެން އަތުލައިގަންނަނީ. ދެން އިބްރާހީމްގެފާނު މިޞްރަށް ވަޑައިގަތުމުން މި ފާޖިރު ނުވަތަ މި ޖައްބާރު ކަލޭގެ ބޭނުންވީ ސާރާޔަށް ހުށަހެޅިގަތުމަށް. އަދި އޭނާގެ ނަފްސުގެ ބޭނުމަކަށް ބޭނުން ހިފުމަށް ބޭނުންވި. ދެން އިބްރާހީމްގެފާނު ގެންދަވާ ސުވާލު ކުރި އިބްރާހީމްގެފާނުގެ އަރިހުގަ ވާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާޔާ އިބްރާހީމްގެފާނާ ދެމެދުގަވާ ގާތްކަމާ ބެހޭ ގޮތުން. ކިހާވަރެއްގެ ގާތްކަމެއްތޯ ވަނީ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި އެއީ ތިމަން ކަލޭގެފާނުގެ އުޚްތެކޭ. ދެން މި ބަސްފުޅުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ޤަޞްދު ކުރެއްވީ ދީނުގެ ގޮތުން އުޚްތެއްކަން ބަޔާންކޮށްދެއްވުން. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، "إنما المؤمنون إخوة." ހަމަކަށަވަރުން އެންމެހާ މުއުމިނުންނަކީ އަޚުންތަކެކޭ. އެހެންވީ މި އަޚުވަންތަކަން މިތާގަ މި އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ ވިދާޅުވެ ވާހަކަ ދެއްކެވި. ދެން ސާރާގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވި، މި ޖައްބާރު ކަލޭގެ ތިޔައީ ތިމަންގެ އަންހެނުންކަން އެނގިއްޖެ ނަމަ، ތިމަން ކަލޭގެފާނަށް ވެސް ހުށަހެޅިގަންނާނޭ، ކަމަނާޔާ ސުވާލުކޮށްފިނަމަ ތިޔައީ ތިމަންގެ އުޚްތެކޭ ބުނާށޭ. ފަހެ އެކަމަނާޔަކީ އިސްލާމްކަމުގަ ތިމަންގެ އުޚްތެކޭ ނުވަތަ ކަމަނާޔަކީ އިސްލާމްކަމުގަ ތިމަންގެ އުޚްތެކޭ. މި ބިންމަތީގަ ކަމަނާ އަޅުގަނޑާ ނޫނީ މުސްލިމަކު ނުވޭ ނޫން ހެއްޔޭ؟ މާނަޔަކީ މިޞްރުގެ ބިމުގަ އެވަގުތުގަ މި ދެމަފިރިކަނބަލުން ނޫނީ މުސްލިމަކު ނުވާކަން އަޅުގަނޑުމެންނަށް މި ވާހަކައިން އިޝާރަތް އެ ކުރައްވަނީ. ދެން މި ރަސްގެފާނު މިކަމަނާ ހޯއްދަވާ ދަރުބާރަށް ގެންދަވާ ސުވާލު ކުރުމުން އެކަމަނާ ވިދާޅުވިކަމަށް ވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ އެކަމަނާގެ އަޚެއްކަމުގަ. ދެންވެސް މި ޖައްބާރުގެ ނުބައިކަމުން އެކަމަނާއަށް ހުށަހެޅިގަތުމަށް އަތްދިއްކުރިކަމަށް ރިވާޔަތުގަ އާދޭ. މިހިނދުގަ މީނާގެ އަތް ވާވެގެން ނުވަތަ ގާވެގެން ދިޔަކަމަށް މިވަނީ. އޭގެ މާނަޔަކީ ހަރަކާތް ހުއްޓިގެން ދިޔުން. ދެން ވަރަށް ބިރު މިކަމާ ހީވެގެން ދިޔަ ނުވަތަ ބިރު ގަނެގެން ދިޔަކަމަށް ވޭ. ދެން މީނާ އެކަމަނާގެ އަރިހުން އެދުނީ މާތް ﷲ ގެ ޙަޟްރަތަށް ދުޢާކޮށް، އެ ޙާލުން ސަލާމަތްކޮށްދިނުމަށް. އެ ތިން ފަހަރުގެ ދުޢާޔަށް ފަހުގަ އޭނަ ކޮންމެސް ވަރަކަށް މި ވިސްނެނީ މިކަމުގަ ކޮންމެސް ވަރުގަދަ ފަރާތެއްގެ ބާރެއް އެބަ ވާކަން. އެވަރުން ވެސް ހަގީގަތުގަ އީމާންކަމުގެ ހިސާބަކަށް އޭނަގެ ޚިޔާލެއް ނުދޭ. ދެން އެއާއެކު މި ކަމުގަ ދެން އޭނަ ވިސްނީ ކޮންމެސް އެހެން ގޮތަކަށް އޭނަގެ ޚިޔާލު ގެންގުޅުމަށް. އެހެންވީމަ، އިބްރާހީމް ޢަލައިހިއްސަލާމާ މި ސާރާޔަށް ދެމަފިރިކަނބަލުންގެ، މި ދެމަފިރިކަނބަލުންގެ އަރިހުގަ ޚިދުމަތްކުރާނެ ޖާރިޔާއެއް މި ވެދުންކުރި، ހަގީގަތުގަ ސާރާޔަށް ވެދުންކުރި ކަމަށް ރިވާޔަތްތަކުގަ އާދޭ. ދެން މިހިސާބުން އަޅުގަނޑުމެންގެ މި ޚިޔާލު، މި ވާހަކަ، މި ޖާރިޔާގެ ވާހަކަ އަޅުގަނޑުމެން އަދި އެހެން ހިސާބެއްގަ ދައްކާނެ. އެހެންވީމަ، މިހާ ހިސާބުން އަޅުގަނޑުގެ މި ބައި މި ހުއްޓާލަނީ. ދެން ކޮންމެސް އެހެން ދިމާއަކަށް އަޅުގަނޑުމެންގެ ކޮޅު އަނބުރާލުމަށްޓަކާ. އަޅުގަނޑުމެން އެހެން ދިމާއަކަށް ދިއުމުގެ ކުރީގަ ދެންމެ މޫސާ އަންވަރު އެ ވިދާޅުވި ވާހަކައިން އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ؟ އެއީ ސާރާގެ ވާހަކަ. މިހާރު އެއް ރިވާޔަތެއްގަ އައިސްފަ މި އޮންނަނީ ސާރާއަކީ ޙައްރާނުގެ ނުވަތަ ހާރާނުގެ ރަސްގެފާނުގެ ކުއްޖެއް ކަމަށް އިނގޭތޯ؟ އެހެންނަމަވެސް މި ރިވާޔަތަށްވުރެ ރާޖިޙު ރިވާޔަތެއް ނޫނީ ޞައްޙަ ރިވާޔަތެއްގަ އައިސްފަ ވަނީ ސާރާއަކީ ހާރާނުގެ އެންމެ ދޮށީ ދަރިކަނބަލުން ކަމަށް. އެހެންވީމަ، މި އިބްނު ކަސީރު ވިދާޅުވަނީ މިހެން ވުމުގެ ސަބަބުން މިކަން މިއޮތީ ކޮންމެސް ވަރަކަށް އޮޅިފައޭ. އެއީ އޮޅެން ދިމާވި ސަބަބަކީ ހާރާނަކީ ދިޖިލާ ކޯރާ، ފުރާތު ކޯރާ ދެމެދުގަ އޮންނަ ތަނެއް، އޮންނަ ރަށެކޭ. ޙައްރާން. ޙައްރާނެކޭ. އެ ތަނުގަ ވެރިޔަކަށް މިހިރީ ނޫނީ އެތަން އުފެއްދި މީހަކީ ހާރާން. އެހެންވެ، އެ ހާރާނާ މި ސާރާގެ ބައްޕަ. އިބްރާހީމްގެފާނު ބޮޑުބޭބެ. ބޮޑުބޭބެ. ހާރާނާ މިއޮތީ މީހުންނަށް އޮޅިފައޭ. އެހެން ހަގީގަތުގަ މިތަނުގެ ރަނގަޅު ރިވާޔަތަކީ މި ފަހުން މި ދެންނެވި އެއީ ހާރާނުލް އަކުބަރު، އެއީ މި އިބްރާހީމްގެފާނުގެ ބޮޑުބޭބެ. އެހެން އިބްރާހީމްގެފާނުގެ ބޮޑުބޭބެގެ އަންހެން ދަރިކަނބަލުންނޭ ސާރާއަކީ. އެހެން މިތަނުގެ އެންމެ މަޝްހޫރުކޮށް އިބްނު ކަސީރު ވިދާޅުވަނީ އެންމެ ތެދު ރިވާޔަތަކީ ފަހުން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އެއީއޭ. އެހެން އެތަންކޮޅު އަޅުގަނޑު ފާހަގަކޮށްލީ. އާދެ، ދެން އިބްރާހީމްގެފާނު ކުރެއްވި ހިޖްރަޔަށް ބަލާއިރު، އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުނާއެކު ﷲ އަށްޓަކާ ހިޖްރަ ކުރެއްވި އަރިހުގަ އަނބިކަނބަލުން ސާރާ ވެސް ގެންދެވި. އެކަމަނާއަކީ ދަރިމާ ނުވާ ބޭކަނބަލެއް. އެކަމަނާއަށް އެއްވެސް ބޭފުޅަކު ލިބިވަޑައިގެންފައެއް ނުވޭ. އެކަލޭގެފާނާއެކު އެކަލޭގެފާނުގެ ބޭބެގެ ދަރިކަލުން ލޫޠު ބުން ހާރާން ބުން އާޒަރު ވެސް ވަޑައިގެންނެވި ކަމަށްވޭ. އެއަށްފަހު އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭފުޅުން ދެއްވި. އެއީ ސާރާއަކަށް ނޫން، އެކަލޭގެފާނުގެ ދެވަނަ އަނބިކަނބަލުން ހާޖަރަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅުންގެ ދަރިފަސްކޮޅުން ނަބީ ބޭކަލުން ފޮނުއްވި. އަދި އެބޭކަލުންގެ މައްޗަށް ﷲ ފޮތް ބާވާލައްވާފަވޭ. ހަގީގަތުގަ އިބްރާހީމްގެފާނަށް ފަހު ވަޑައިގެންނެވި ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން ވެސް ވަޑައިގެންނެވީ އިބްރާހީމްގެފާނުގެ ދަރިފަސްކޮޅުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެވާހަކަ ބަޔާން ކުރައްވާފަވޭ. فآمن له لوط وقال إني مهاجر إلى ربي إنه هو العزيز الحكيم. މި އާޔަތުގަ އަންގަވާފައިވަނީ، ފަހެ އެކަލޭގެފާނަށް ލޫޠުގެފާނު އީމާންވެއްޖެ. އިބްރާހީމްގެފާނު ވިދާޅުވިއޭ، ތިމަންކަލޭގެފާނު މާތް ﷲ ގެ އަމުރުފުޅަށް ހިޖުރަ ކުރައްވަމޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ޢަޒީޒުވަންތަ ޙިކްމަތްތެރި ކަލާނގެ. މި އާޔަތުގަ އަންގަވާފަ މިވަނީ އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ޢާއިލާއާއެކު ހިޖުރަ ކުރެއްވި ވާހަކަ. އަދި އެއާ ޖެހުނު އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، ووهبنا له إسحاق ويعقوب وجعلنا في ذريته النبوة والكتاب وآتيناه أجره في الدنيا وإنه في الآخرة لمن الصالحين. އެކަލޭގެފާނަށް، އެބަހީ އިބްރާހީމްގެފާނަށް، ތިމަން ރަސްކަލާނގެ އިސްޙާޤްގެފާނާ ޔަޢުޤޫބުގެފާނު ދެއްވީމެ. އަދި އެކަލޭގެފާނުގެ ދަރިކޮޅަށް ނަބީކަމާ ފޮތް ދެއްވީމެ. އަދި އެކަލޭގެފާނަށް ދުނިޔެމަތީގާ ސަވާބު ދެއްވީމެ. ހަމަކަށަވަރުން އެކަލޭގެފާނީ އާޚިރަތް ދުވަހުގާ ޞާލިޙު އަޅުވެރިންގެ ތެރެއިން ހިމެނިގެންވާ ބޭކަލެކޭ. މި ދެ އާޔަތުގަ ވަރަށް ޞަރީޙަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި ވަނީ އެކަލޭގެފާނު ޢާއިލާއެކު ހިޖުރަ ކުރެއްވި ކަމަށާ، އަދި އެކަލޭގެފާނަށް ﷲ ބޭފުޅުން ދެއްވި ކަމަށާ، އެބޭފުޅުން އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ނަބީކަމާ ރަސޫލުކަން ދެއްވިކަން. އެހެންވީމަ، އެއްވެސް އޮޅުމެއް ނެތި އެނގެނީ އިބްރާހީމްގެފާނުގެ ދަރިފަސްކޮޅުންކަން އޭގެ ފަހުގަ ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން ވަޑައިގެންނެވި. ދެން އިބްރާހީމްގެފާނު އެ ވަޑައިގެންނެވި ތަނަކާ މެދު ޢިލްމުވެރިންގެ މެދުގަ ކޮންމެސް ވަރަކަށް ޚިޔާލު ތަފާތުވެފަވޭ. ބައެއް ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަލޭގެފާނު އެ ވަޑައިގެންނެވީ މައްކާއަށް ކަމަށް، ޙިޖާޒް ކަރަޔަށް ކަމަށް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަލޭގެފާނު ވަޑައިގެންނެވީ ޝާމް ކަރަޔަށޭ. އެކަލޭގެފާނު ހިޖުރަ ކުރެއްވީ ޝާމް ކަރަޔަށް ކަމަށް. އެއީ އަލް އަންބިޔާ ސޫރަތުގެ 71 ވަނަ އާޔަތުން މި ދެބައި މީހުން ވެސް ދަލީލު ނަންގަވަނީ. އެ އާޔަތަކީ، إلى الأرض التي باركنا فيها للعالمين. އެއީ، އެ ބިމަކީ، އެކަލޭގެފާނު ވަޑައިގެންނެވި ބިމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބިމުގަ ބަރަކާތް ލައްވާފަވާ ބިމެއް. މި އުބައްޔު ބުނު ކަޢުބާ، އަބުލް ޢާލިޔާޔާ، ޤަތާދާޔާ އަދި އެނޫން ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ބަރަކާތްލެއްވި ބިމަކީ އެއީ ހަގީގަތުގަ މައްކާ ކަމަށް. ސަބަބަކީ، އާލު ޢިމްރާން ސޫރަތުގެ 96 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. މި އާޔަތު އެބަ އެނގޭ ﷲ ބަރަކާތްލައްވާފަވާ ބިމަކީ އެއީ މައްކާގެ ބިންކަން. މި އާޔަތުގަ އަންގަވާފައިވަނީ އެންމެ ފުރަތަމަ ބިންމަތީގަ ބިނާކުރެވުނު ގެޔަކީ މައްކާގަވާ ކަޢުބަތުﷲ ގެފުޅޭ. އެއީ މުޅި ދުނިޔޭގަވާ އެންމެ ބަރަކާތްތެރި ތަންކަމަށް. އެހެންނަމަވެސް ކަޢުބުލް އަޙްބާރު ވިދާޅުވަނީ އެއީ ޙިރާން ކަމަށް. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުސަތަކަށް އެދެމުން، އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ އަޅުގަނޑު ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.